자, 언제나처럼 제가 악보를 다 복사해서 할 때 좋으네요, 그죠? 표시를 다 해놨네요, 그죠? 같은 멜로디 두 번씩 부르는 노래입니다. 중간으로 마무리 한번. 이제는 난 너와 저로 마무리를 한 번씩 지으면서 노래를 두 덩어리짜리로 만들었어요. 노래는 단순합니다. 미안해하지 말자 괜찮아 사랑했기에 살다보니 만난 거야 사랑엔 팔이 있었어. 동그라미 쳐놨네요. 그 밑에 노래가 똑같단 소리예요. 시작. 다시 또 보자고도 하지만 사랑했잖아. 짱이 올라갔네. 그것만 하도 한번 받으시고. 눈물나게 하지 말자 나 없이도 잘 살 수 있잖아. 이시 제일 높은 거 한번 받으시고 이제 노래 한번 마무리 짓습니다. 이제 는 날 너와 저야 저 한번 받으시고 그리고는 하이라이트. 사랑했나요 누가 누굴 사랑했나요 내가 너무 그댈 사랑했나요 가슴속에 너 기억 저편으로 보낼래 아니야 사랑이 사랑이 아니란 말야 해놓고 마무리 한 번 더. 이제는 날 너와 저 이렇게 노래 두 덩어리로 되어 있는 노래입니다. 해볼만 하겠다 그죠? 첫 번째 주부터 한번 연습을 해볼까요? 아무도 대답을 안 하니까 혼자 막 시부리고 있습니다. 첫째 주부터 가봅시다. 미안해하지 말자 괜찮아 사랑했기에 한 줄만 해볼게요. 시작. 미안해하지 말자 괜찮아 사랑했기에. 자, 미안해하지 말자 일곱 글자가 반박자입니다. 그러면 똑같은 박자니까 미안해하지 말자 괜찮아 이렇게 불러야 되는데 그렇게 부르면 재미가 없고 맛이 없다고 지난주 타인할 때 수업을 많이 했는데. 예. 그래서 콩나물자까지 4개 묶어놓은 걸 어떻게 부르라겠어요? 두 글자씩 불러야 된다 그래야 맛있어진다고 했죠? 그러니까 마찬가지예요. 세 글자 두 글자 두 글자예요. 미안해하지 말자 괜찮아 이렇게 불러주셔야 돼요. 시작. 미안해하지 말자 괜찮아. 그렇죠. 괜 한 글자만 동그라미 치시면 되겠네. 세 글자 두 글자 두 글자 동그라미 치시고 뒤는 쉽죠. 사랑했기에 땡기고 밉니다. 이게 노래 만들기 제일 쉽고 부르기도 제일 쉬운 거예요. 사랑했기에 살다 보니 만난 거야. 시작. 살다 보니 만난 거야. 니가 올라간 것만 한번 봐주시면 돼요. 이 노래는 빠르기 때문에 니에 붙어 있는 빨랫줄 눈가리를 뒤집어 까세요 이런 말 안 할게요. 깔 시간도 없어요. 막 가야 돼요. 알겠죠? 그냥 올렸다가 내린 거요 이거야. 그러니까 두 글자씩만 부르시면 되잖아. 그죠? 살다 보니 만난 거야 사랑엔 발이 있었어. 세 글자 두 글 두 글자 맞죠? 그것만 알고 있어도 노래 부르니까 편해지잖아. 두 글자씩 부르는 것만 두 줄 불러봅시다. 시작. 미안해하지 말자 괜찮아 사랑했기에 살다 보니 만난 거야 사랑엔 발이 있었어. 어가 올라갔니? 사랑엔 발이 있었어. 그죠? 사회다가 별표 하나만 해주세요. 세게 부를 거예요. 그 다음 세 번째 줄을 저절로 불러줍니다. 시작. 다시 또 보자고도 하지마 미안해하지 말자 괜찮아 똑같은 겁니다. 시작. 다시 또 보자고도 하지마 사랑했잖아. 짱 올라가는 화살표. 사랑했잖아 눈물나게 하지 말자. 시작. 눈물나게 하지 말자. 3층 2층 2층 1층 내려오면서 부르는 겁니다. 두 글자씩. 3층 2층 2층 1층 그죠? 눈물나게 하지 말자 나 없이도 잘 살 수 있잖아. 두 글자씩 부르는 이유 이제 더
드리고 있습니다. 나 없이도 잘 살 수 있잖아. 동그라미 친 것만 빼고 나머지는 두 글자씩이에요. 시작. 나 없이도 잘 살 수 있잖아. 여기서 중요한 거는 위아래 위아래 위아래입니다. 그냥 부르시면 안 되고 톡톡 쳐주면서 나 없이도 잘 살 수 있잖아 이렇게 부르셔야 돼요. 때리면서 시작. 나 없이도 잘 살 수 있잖아. 이제 쉼표는 날 쉼표 놓아줘. 쉼표 있다는 거 강조. 이제는 날 놓아줘. 이거 잊지 마시고 다시 한번. 이제는 날 놓아줘. 노래 간단하네요. 세 줄 불러볼까요? 박대가리 시작. 미안해하지 말자 괜찮아. 사랑했기에 살다 보니 만난 거야. 사랑에 발이 있었어. 다시 또 보자고도 하지 마. 사랑했잖아. 눈물 나게 하지 말자. 나 없이도 잘 살 수 있잖아. 이제는 날 놓아줘. 어려운 건 없습니다. 다만 아까도 말했지만 빠르기가 생각보다 빠르니까 우리 새바닥이 조금 바쁘다. 근데 그것도 몇 번 불러보면 해결되니까 여기서 한 개만 부탁드릴게요. 이 노래에서 맞는 기는 딱 하나가 있습니다. 두 번째 줄 끝에 사랑엔 반이 있었어 하고 끊어야 돼요. 거기 반드시 끊어야 돼요. 두 번째 줄 끝에 사랑엔 반이 있었어 뒤에다가 쓰세요. 칼. 어떻게 하라고? 칼같이 끊어라. 사랑엔 발이 있었어. 시작. 사랑엔 발이 있었어. 오케이. 잘했어. 자, 다시 한번 불러볼게. 이번에 디디 빨리 불러볼게. 시작. 미안해하지 말자 괜찮아. 사랑했기에 살다 보니 만난 거야. 사랑엔 발이 있었어. 다시 또 보자고도 하지 마. 사랑했잖아. 눈물 나게 하지 말자. 나 없이도 잘 살 수 있잖아. 이제는 날 놓아줘. 사랑했나요? 누가 누굴 사랑했나요? 시작. 사랑했나요? 누가 누구를 사랑했나요? 그대로 그 밑에 줄 가슴 속에 넣어. 시작. 가슴 속에 넣어. 똑같아요. 다시 한번 불러볼게요. 시작. 가슴 속에 넣어 기력 저편으로 보낼래. 똑같아요. 다시 위에 거 사랑했나요? 시작. 사랑했나요? 누가 누굴 사랑했나요? 제가 지금 악보대로 안 하고 있어요. 가수가 악보대로 안 불러요. 표시한 대로 부르거든. 그래서 제가 표시하는 거 보이세요? 네. 일단 사랑 동그라미 치시고요. 햇 한 글자 동그라미 치세요. 밀당이 잘 만들어져 있습니다. 여기. 그래서 잘 부르면 멋있어요. 땡겼다가 밀어줍니다. 사랑했나요? 야, 시작. 사랑했나요? 느낌 아셨죠? 땡겼다 밀어주는 거예요. 그 다음 보세요. 원래 누가 누굴 사랑 이렇게 부르는데 그게 아니고 누가 누굴 이렇게 부르세요. 밀고 끊고 땡겨주세요. 이거야. 이게 노래 부르는 공식이란 말입니다. 밀고 끊고 땡겨주세요. 시작. 누가 누굴 사랑했나요? 그렇지, 그거예요. 누가 누굴 사랑했나요? 이 밀당만 챙겨놓으면 노래는 훨씬 부르기가 쉬워져요. 표시해놓은 거 보니까 부르기가 쉽죠? 다시 불러볼게요. 시작. 사랑했나요? 누가 누굴 사랑했나요? 밑에 가슴 속에 시작. 가슴 속에 너 기력 저편으로 보낼래. 이게 노래 부르는 공식상 딱 맞는 거예요. 밀고
끼고 끊고 땡기는 게 여러분이 불러봐도 그렇잖아요. 그죠? 한번 더 시작. 사랑했나요? 누가 누굴 사랑했나요? 내가 너무 그댈 시작. 내가 너무 그댈 위, 위, 아래 요거예요. 두 글자씩 동그라미처럼 이거 훨씬 부르기 쉽다. 그죠? 내가 너무 그댈 사랑했나요? 세 글자, 두 글자, 그죠? 사랑했나요? 이제 그러면 네모도 다 불러질 것 같습니다. 시작. 사랑했나요? 누가 누굴 사랑했나요? 내가 너무 그댈 사랑했나요? 가슴 속에 너 기억 저편으로 보낼래? 아니야, 사랑이 사랑이 아니라 수도. 세 글자, 세 글자, 세 글자, 세 글자. 이거야, 지금 똑같은 음으로 세 글자씩이에요. 아니야, 사랑이 사랑이 아니란 말야. 랑의 빨랫줄 보이세요? 네. 아니란 말야. 이제는 날 놓아 줘. 마무리예요. 간단한 노래인데 들어보면 노래 굉장히 세련된 댄스곡입니다. 그러면서 일단 쉽기 때문에 누구나 따라 부를 수 있고 너무 좋아요. 노래 잘 만든 노래입니다. 처음부터 한번 불러볼까요? 미안해하지 말자 괜찮아 사랑했기에 살다오니 만난 거야 사랑이 발이 있었어 다시 또 보자고도 하지만 사랑했잖아 눈물 나게 하지 말자 나 없이도 잘 살 수 있잖아 이제는 날 놓아줘 사랑했나요 누가 누굴 사랑했나요 내가 너무 사랑했나요 가슴 속에 너 기억 저편으로 보낼래 아니야 사랑이 사랑이 아니란 말야 이제는 날 놓아줘 불러지죠? 맨 마지막 줄 이제는 날 놓아 줘야 해. 여기서 이 인기현 작곡가의 변태스러움이 그득히 드러나요. 보통은 놓아쳐 이렇게 마칠 텐데 이 사람은 약간 변태야. 밖에서 들고 있을 거야. 놓아쳐 이거야 이거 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 변태스러움 시작. 놓아쳐 그렇지 밖에 들고 계시나요?